సాయిరామ్. భోజనాలు చేసేటప్పుడు సాధారణంగా ఎటువైపు అంటే ఎటు అభిముఖంగా కూర్చొని భోజనం చేయాలి, ఎటు అభిముఖంగా కూర్చొని భోజనం చేయకూడదు అన్న మీమాంస చాలామందికి ఉంటుంది. భోజనం చేసేటప్పుడు తప్పకుండా తూర్పుకి మనం ప్రాధాన్యతనిస్తాము. ఈ దిక్కులు దిక్పాలకులు వీళ్ళందరూ కూడా ఎటువంటి ఫలితాలను ఇస్తారు, ఎటువంటి కర్మలు చేయటం వల్ల ఎటువంటి ఫలితాలు ఇస్తారు అనే దానికి ఒక నిర్దిష్టమైనటువంటి నియమాలు ఉన్నాయి. దక్షిణాభిముఖంగా ఎప్పుడు భోజనాలు చేయకూడదు. దక్షిణం యమస్థానం, దక్షిణాభిముఖంగా భోజనం చేయకూడదు. దక్షిణంలో మనకి ఆబ్దికములందు దక్షిణాభిముఖంగా భోజనం చేయవలసి ఉంటుంది. పితృదేవతలకు ఆబ్దికాలు, బియ్యం వేయటం అంటారు, లేకపోతే తద్దినాలు, ఇటువంటి సమయాలలో మీరు దక్షిణాభిముఖంగా అంటే యమధర్మరాజుకు అభిముఖంగా కూర్చొని భోజనం చేయవచ్చు. ఇంకా తల్లిదండ్రుల్లో ఎవరైనా అంటే సాధారణ సమయాలలో దక్షిణాభిముఖంగా భోజనం చేయకూడదు. తల్లిదండ్రుల్లో ఎవరైనా జీవించి ఉన్నప్పుడు దక్షిణాభిముఖంగా కూర్చొని భోజనం చేయటం తగదు. అదే ఒక డైనింగ్ టేబుల్ ఉంటుంది, ఆ డైనింగ్ టేబుల్ చుట్టూ కుర్చీలు ఉంటాయి. ఆ డైనింగ్ టేబుల్ మీద అందరూ కూర్చుని ఒక 6 కుర్చీలు ఉన్నాయనుకోండి, 6 కూర్చున్నారనుకోండి, అప్పుడు ఎవరు ఎటు కూర్చొని భోజనం చేసినా పర్వాలేదు, ఎదురుగా ఇంకొకరు భోజనం చేసేవాళ్ళు ఉంటారు. కాబట్టి అందరూ కలిసి సామూహికంగా కూర్చున్నప్పుడు ఈ భోజనాలకు సంబంధించిన నియమాలు ఏమీ ఉండవు. తీర్థస్థలాలలో నియమాలు ఉండవు. ఎట్టినా ఈ హోటల్స్ ఇటువంటి అంటే సామూహికంగా కూర్చొని భోజనాలు చేసే చోట, నిలబడి భోజనాలు చేసే చోట, తిరుగుతూ భోజనాలు చేసే చోట ఇటువంటి నియమాలు వర్తించవు. యాక్చువల్గా బఫే ఉంటుంది, ప్లేట్ చేతిలో పట్టుకొని 4 దిక్కులు తిరుగుతూ భోజనాలు చేస్తూ ఉంటారు. వీళ్ళకి నియమాలు ఏమీ ఉండవు. కానీ అసలు నిలబడి భోజనం చేయటమే నిషిద్ధం, తిరుగుతూ భోజనం చేయటం నిషిద్ధం. ఒళ్ళో ప్లేట్ పెట్టుకొని మీరు తూర్పుముఖంగా కూర్చొని భోజనం చేయటం కూడా నిషిద్ధం. పడకల మీద కూర్చొని భోజనాలు చేయటం నిషిద్ధం. పడకల మీద భోజనం పళ్ళెం పెట్టకూడదు. ఇటువంటి కొన్ని నిషిద్ధమైనటువంటి పద్ధతులు ఉన్నాయి. అవి తెలుసుకొని వాటిని ఆచరించటం మంచిది. భోజనం చేస్తూ ఉంటే ఇంకొకరు వచ్చేసి వెనకాల తల దూవుతూ ఉంటారు, లేకపోతే ఒకరు భోజనం చేస్తూ ఉంటే ఒకరు ఆయిల్ రాస్తూ ఉంటారు. ఇట్లాంటివన్నీ చేయకూడదండి. ఇవన్నీ దరిద్ర హేతు కిందకు వస్తాయి. భోజనం చేసేటప్పుడు కేవలం భోజనమే చేయాలి, ఇంకొక పని చేయకూడదు. ఫోన్ మాట్లాడుతూ భోజనం చేస్తారు, అదంతా వేరు. భోజనం చేసేటప్పుడు మౌనం ప్రధానం. భోజనం చేసేటప్పుడు ఎవరితో మాట్లాడకూడదన్న నియమం కూడా ఉంది. భోజనం చేస్తున్నంతసేపు మౌనంగా భోజనం చేయాలి. భోజనం ముగించుకున్న తర్వాత చేయి కడగటము, నోరు పుక్కులించి ఉమ్మటము, ఎన్నిసార్లు నోరులు పుక్కులించాలి, మన నోట్లో ఉన్నటువంటి భోజనం తాలూకు చిన్న చిన్న రేణువులు ఏవైతే ఉంటాయో అవన్నీ కూడా నోట్లో నుండి బయటికి వచ్చేదాకా బాగా నీరు పుక్కిలించి ఉంచాలని చెప్తారు. ఇదే కాకుండా ఎటు దిక్కున భోజనం చేయాలి అన్న నియమం మనం ఇప్పుడు చెప్పుకుందాం. మనకి తూర్పుకి అభిముఖంగా భోజనం చేయటం వలన మనకి ఆర్థికంగా ఉపయోగం ఉంటుంది, ఆర్థిక లబ్ధి. తూర్పు ఇంద్రస్థానానికి అభిముఖంగా కూర్చొని భోజనం చేయటం వల్ల ధనానికి సంబంధించినటువంటి ఫలితం విశేషంగా ఉంటుంది. అలాగే పడమరికి అభిముఖంగా భోజనం చేయటం వలన పడమర వరుణుడు, పశ్చిమాభిముఖంగా భోజనం చేయవలన ఆయువృద్ధి. మనకి అనారోగ్య సమస్యలు ఎట్లా ఉన్నప్పటికీ కూడా ఆయువృద్ధి అంటే ఎక్కువ కాలం జీవించేటానికి కావలసిన విశేష ఫలితం ఉంటుంది. ఎప్పుడైతే ఆయువృద్ధి మనకి ఉందని చెప్పుకుంటామో అనారోగ్య సమస్యలు కూడా తక్కువగా ఉంటే తగ్గుముఖం పడతాయి. సో మనకి ఆయువృద్ధి కలగటానికి పశ్చిమాభిముఖంగా భోజనం చేయటం, లేదా పశ్చిమాభిముఖంగా భోజనం చేసే వాళ్ళకి ఆయువృద్ధి కలగటం, ఈ రెండు ఎట్లా చెప్పుకున్నా పర్వాలేదు. కానీ దీనివల్ల అటువంటి విశేష ఫలితం ఉంటుంది. అదే ఉత్తరాభిముఖంగా భోజనం చేయటం, ఉత్తరం కుబేర స్థానం, ఉత్తరాభిముఖంగా భోజనం చేయటం వలన మనకి ధనానికి సంబంధించిన విశేషమైనటువంటి లాభమే కాకుండా కీర్తి ప్రతిష్టలకు సంబంధించినటువంటి ఫలితం కూడా చాలా ఉంటుంది. లోభత్వం ఉంటుంది, ధనం వృద్ధి చెందుతుంది. ఉత్తరాభిముఖంగా భోజనం చేయవచ్చు. కానీ ఇంద్రుడు తూర్పుకు అధిపతి కాబట్టి
ఉత్తరాభిముఖం కన్నా పశ్చిమాభిముఖం కంటే కూడా తూర్పుకు అభిముఖంగా భోజనం చేయటం విశేషమైన లాభాన్ని గడిస్తుంది. ఎందుకంటే అందరు దిక్పాలకులకి ఇంద్రుడు లీడర్ అన్నమాట. సో ఇటువంటి మంచి చెడు ఫలితాలను బేరీజ్ వేసుకొని మనకు కావలసిన ఫలితం కావలసినంత విధంగా ఇవ్వటానికి ఆయన మన శక్తియుక్తుల్ని ప్రేరేపిస్తారు. తూర్పుకు అభిముఖంగా భోజనం చేయటం అన్ని విధాల మంచిది. సో ఈ విషయం తెలుసుకొని మనకి ఎటువంటి పరిస్థితుల్లో ఎటు దిక్కు కూర్చొని భోజనం చేయాలి అన్న మీమాంస కంటే ప్రథమ ప్రాధాన్యతగా తూర్పుకు అభిముఖంగా కూర్చొని భోజనం చేయటం అన్ని విధాల మంచిది. సాయిరామ్. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ చూడాలనుకుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న ఈ గంట సింబల్ని ప్రెస్ చేయండి.